ইয়া মাবুদ, মানুষ আর মানুষ রে ভাই। এই টাউনর মাঝে অত মানুষ কিতা আজকু? দেখো, মানুষ দেখরায় নি রে বো? জিন্দাবাজার না কিতা? খালি মানুষ আর মানুষ ভাই। ও কোভিডর পরে পয়লা এমন মানুষর আনাগোনা দেখা গেল, পয়লা দেখা গেছে। Oh my God. This queue. ওখানো নি কিউ ফাইভ মার্কেট? ইয়া, ও অইলো ফাইভ মার্কেট রে ভাই, বুঝছইন নি? ও দেখো মানুষর কিউ, কি অবস্থা মানুষর, হ্যাঁ? আল্লাহু আকবার। সব ফাইভ মার্কেটর কাপড়। আইজ খালি মানুষ আর মানুষ। দেখইন কি পজিশন। ইলা তো প্রথম যখন আইছি তখনও কিন্তু কিরকম দেখছি না, বুঝছইন নি? পয়লা যখন আইছি, মানে লন্ডন আওয়ার পরে তো অনেকটা খোলা আছিল। আর ই একটা মানে বিকাল টাইম, বিকাল টাইমর মাঝেও, ই টাইমর মাঝে মনে করো যাইবার কথা নায়। আর বিকাল টাইমে আইছি অনেক দিন পরে, কিন্তু এইভাবে বিজি অইবার কোনো কথা নাই। আর মোটামুটি তো আমরার একটা লকডাউন একটু এক ধরনের খোলাও, বুঝছইন নি? কেউ সিকিউরিটিও কিচ্ছু করতে পারের না। আর আমরা খালি বাংলাদেশও কইলাই ওখান ওখান এই সেই আজি বাজি কথাবার্তা কই না নি, কইলে পরেও মনে করো আমরা, মানে কিতা হয় না, হ্যাঁ। কিন্তু আমরা কই আমরার বাংলাদেশর শৃঙ্খলা নাই বা মানে কোনো ঝামেলা নাই বা কোনো কিছু নাই, এরকম কোনো কিছু। কিন্তু এটাও আপনারা দেখতা পারইন যে অন্যান্য দেশর মাঝে কিরকম চলে বা অন্যান্য দেশর মাঝে কিরকম জিও করা হয়। তো যাই হোক, ভিডিওটা ভালা লাগলে শেয়ার করবা। অবশ্য এত কিউ আমি আমার পয়লা দেখলাম, কেন আর কোনো সময় আমি দেখছি না এরকম, এই প্রাইম মার্কেটের মাঝে কিউ, মানে কিউ আছে, আর এত মানুষ বা এত মানুষের আনাগোনা হয়। সারা বিল্ডিং। ইয়া, যেটা আমি দেখলাম ফার্স্ট টাইম, আর কোনো সময় এরকম আমি দেখছি বলে আমার মানে মনে হয় না। ইয়া আল্লাহ, ইয়া আল্লাহ, thank you সকলরে, ধন্যবাদ।